Halo semuanya, welcome back di my YouTube channel Belicia for you. Merry Christmas everyone. Hari ini hari Natal tanggal 25 Desember. Untuk kalian semua yang merayakan Natal, Merry Christmas. Untuk kalian yang tidak merayakan Natal, selamat berlibur dan juga Happy New Year. Semoga kita semua diberikan kesehatan dan tahun depan bisa jadi tahun yang lebih baik untuk kita semua. Amin. Hari ini gua full merah-merah gini, kayak memang betul-betul kayak mau acara Natalan gitu. Pakai topi Santa juga ada. Lu saya guys, lihat lucu banget. Niat banget gua kostum hari ini. Hari ini kita akan merayakan Natal dengan Seventeen karena gua akan menyaksikan GOSE 2017 Special Christmas Day. Gua enggak tahu apakah ini episode yang mana, tetapi ini tuh kayak gua cuma cari edisi GOSE Special Christmas. So gua dapatnya ini. So semoga ini bisa bagus dan juga bisa menghibur kita di hari Natal ini guys. So akan seru apakah GOSE kali ini, kita akan lihat sama-sama untuk kalian semua para keret yang melihat seru. Guys, ini tapi GOSE kami di sini. Coba taruh play seru. Guys, ini seperti di situ. Untuk semua yang pengen ngobrol buku gua aja. Nanti gua coba untuk bisa sambungin, oke? Di samping sudah GOSE 2017 Special Christmas. Gua enggak tahu mereka bakal ngapain karena gua cuma cari random di YouTube. GOSE Special Christmas dia, kita lihat aja. In 3, 2, 1, 17, please hit me. Let's go. Semoga menghibur guys. Wow, keren. GOSE 2017 Year End Special Christmas. Nice. Di sini muka mereka kayak agak sedikit terlihat berbeda karena ini kayak udah lama, tahun 2017. Jadi kayak wajah mereka tuh kayak agak-agak sedikit berbeda ya guys ya. Gua agak aneh loh guys ngelihatnya. Mukanya kayak cukup berbeda dengan yang sekarang loh. Oke, so ini mereka akan ngapain nih guys? Gua pengen tahu. Oh, pada ngikutin semua. Christmas. Yeay, tepat hari ini. Oh, ada kue Natal. Keren banget. Merry Christmas, we wish you a Merry Christmas, we wish. Wow, gua nggak ada kue Natal guys, gua cuma punya ini guys. Hiasan Natal, cuma ini yang gua punya. Amin. Ini adalah wish untuk Natal tahun ini. Oke. Ini harapan mereka. Kita aminkan guys. Amin. Day of the day-nya. Tahu mesti gitu sih, pakai hidung kayak gitu. Random banget, masa niupnya pakai hidung kayak gini guys. Apa coba? Oke. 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 Masih masuk kalimatnya. Mulai nggak dapat kalimatnya. Oke. Udah nggak tahu mau ngomong apa guys. Udah abis kalimat. Seventeen 영상이 이제 공개되면은 크리스마스가 한 두 시간 정도 걸릴 거예요. 네, 저 9시 10분에 네, 9시 10분에. 저는 크리스마스에 추억이 있어요. 뭐요? 저는 제가 초등학교였어요. 근데 제가 아침 일찍 일어났어요. 아무도 안 일어나요. 몇 시에 일어났었죠? 한 5시 20분. 오, 유생아 난 빠기. 어릴 때는 약간 그 설렘 때문에 일어났어요. 근데 딱 밖에 창문에 이 아시겠어요? 그때가. 우주가 막 봤을 때 그때 그냥 10분이니까.
Christmas tuh kayak bangun pagi menikmati hari gitu kan. Karena setahun sekali, jadi kayak bangun pagi gue. Sayangnya sih nggak ada salju di Indonesia. Padahal kalau salju tuh keren banget sih. Lebih berasa kayak vibe akhir tahunnya. akhirnya bobo lagi. 세븐틴 TV 그 맞아 맞아 연극한 거 아 정말 야 연습생 때 그러니까 세븐스프링 나무 그때 나무 아니었어요 나무 근데 나무. 내가 그날은 처음 들어온 날 맞아 맞아 처음 들어온 날 세븐 TV 켰죠 왜냐면 이제 여기서 사야 되니까 아, 이거 봐야 되니까 딱 5분 동안 보고 껐습니다 너무 재밌다 멤버들은 산타 할아버지를 몇 살까지 믿는지 궁금해가지고 오 예 저는 Dulu gue juga sempat percaya kalau Santa Claus loh guys. Gue sempat percaya kalau setiap malam Natal tuh kayak Santa Claus kayak datang kasih hadiah. Gue kecil sempat percaya kalau Santa Claus loh. 나는 계속 그냥 엄마가 나 잘 때 Iya, misalnya kayak dikasih kos kaki yang kosong gitu. Terus sebagainya kita bangun dalam kos kaki udah ada hadiah misalnya. Yang kayak di film-film gitu guys. Oh, ketahuan mamanya. 그리고 너무 감사하는 마음이 계속 생겼죠. Kenangan-kenangan indah di masa kecil saat Natal. Oke, kita akan ngebahas tentang Gose. 솔직히 고인 세븐틴 보면서 자기 나오는 것만 보지 않고 정말 다 처음부터까지 다 챙겨봤다. 야, 너 내 옆에서 너만 나오는 거 사람을 내가 봤는데. 야, 진짜. 형, 고인 세븐틴은 형들 앞에서만 보는 게 아니에요. 많이 봐요. 저도 자기 전에 있잖아요. 오케이. 제 거 이렇게 그냥 일단 급하니까 스케줄 잘 보면 내 것만 본 다음에 딱 집에 들어가서 다 처음부터 끝까지 봅니다. 그래서 보고 아, 재밌다. 네. 얘는 나보다 재미없네. 자, 그러면은 자, 정확히 지금 이걸 녹화하고 있는 일자에서 정확히 지금 월요일에 나온 네. 이번 월요일에 나온 okay. 그 세븐틴 스토리가 뭔가요? 어 이번 아, 컴백이라 팬미팅 첫 팬사인 아 맞아 첫 팬사 첫 팬사 팬들이 주신 서포트 서포트 먹고 맞아 맞아 첫 팬사 맞아 그 전 이번에가 과일 먹었잖아요 그 과일 먹은 거 형 그 파인애플 제일 맛있었다며 맞아 맞아 진호 진호 너면은 절대 아니네 그래 그런 의미에서 승관 씨랑 보는 씨가 뭐 준비한 게 있다고 그런 의미로 뭘 준비하셨죠? 뭘 준비하셨죠? 맛을 준비했어요 물을 준비했어요 바로 팔에서 이제 물이 나요 우와 디바디바 술랍 같도 디바디바 술랍 승관 2017 고잉 세븐틴 연말결 산 통계 브리핑 오케이 옛날 같았으면 브리핑 안 짰거든요 나 지금 대본 보고 있었는데 대본이 없어가지고 뭐야 아 제목 읽고 있었구나 브리핑 네 감사합니다 고잉 세븐틴 시청해주신 캐럿분들에 대한 다양한 통계를 조사해봤습니다. 네, 과연 어떤 통계일지 지금부터 브리핑 시작하겠습니다. 내가 그냥 bikin vote 나의 캐럿 gitu. 가장 많은 조회수를 기록한 에피소드는? Fused. 이거 진짜 많이 했어, 사태도. 아, 진짜 언제 할 것 같아요, 여러분? 난 맨 처음. 정답! 오! Escops, 누나라. 역시 맞습니다. 네. 2017년 6월 5일 네. 처음 공개된 에피소드 영화. 어. 영화. 영화 바로 촬영 때 LA. 야. 아, LA. 다양한 걸 즐기다. 아, 맞아. 유튜브 퓨스터 많이 영화였어요. 아, 영화. 그렇죠. 알겠어요. 시청 연령 및 성별은 당연히 또 여성 팬분들이 많으시니까 여성 비율이 평균 90%. 많이 만약 또 제외한 넌턴 채널 말할까? 남성 시청자분들 92% sama guys. 구아 juga YouTube 구아 juga yang paling banyak tuh nonton juga cewek-cewek guys. Yang cowok dikit banget. yang ngeliat channel 구아. 시청 연령은 또 만 18세에서 24세까지. 오케이 sama. 구아 juga segitu sekitar umur yang di YouTube 구아.
어떤 거죠? 아, 나 시청자분들이 네. 사냥 들고 여기도 만 65세 이상. 와. 아, 오케이 나와. 그럼 여기서 아마 저희 우리 할머니 우리 엄마 진짜요? 너무 감사합니다. 네, 신기하네. 너무 감사합니다. 자, 여러분이 고인쌤을 어떻게 보고 계신지 시청객의 유형도 저희가 휴대폰으로. 게란토리 만약도 어떤 곳에 내가 다 빼말할까. 그리고 저는 gua sih paling sering sih nontonnya pakai laptop soalnya kalau pakai HP guys kecil gitu guys nggak berasa gitu. Indonesia, 미국, 말레이시아, 베트남, 브라질 이렇게 한곳한곳 다 말씀드리기 어려울 정도로 다양한 곳. 와 보고냐 만약 보고냐 guys. 네 우선 감사의 말씀 먼저 전해드려. 아, 나 인도네시아 dong. 와집 방한 인도네시아 tuh pasti wajib disebut. 한 명인 곳들이 있어요. penyumbang views terbesar untuk grup Korea. Tajikistan. Oh, gile. Zimbabwe, Suriname, Swaziland. Banyak banget. Swaziland. Congo. Saint Kitts Nevis. 못 본 게 더 있을 텐데 라마는 건 같다고 했어. Andorra 이 많아. Vanuatu 이 많은 건 같다고. 또 내가 많아. 느껴질 수 있는 나라인데도 그 나라에서 저희의 세븐틴 모습을 지켜주신 분에 대해서 가랏 penyebar di seluruh dunia guys. 감사합니다. 감사합니다. 여러분 이렇게 올해 고잉 세븐틴에 대한 다양한 통계로 결과를 알아봤는데 지금 이거 보고 계신 여러분들의 많은 관심 덕분에 제가 이렇게 또 통계 발표도 할 수 있는 게 아닌가 생각이 드는데 그쪽 보면 그렇죠. 지금까지 관이 나니의 통계 브리핑이었습니다. 아 끝까지 은행하니 씨 나 겁박 끝까지 합이 안 맞는 모습 네. 정말 아, 네, 너무 재밌었습니다. 네. 아, 네. 감사드리고 아 고잉 세븐틴 네. 촬영을 하면서 기억에 남았던 에피소드는 오케이. 어떤 게 있는지 에피소드 곳에 양 빨링 니끄낭 농사 놀러 갔던 거 미국에서 네네. 아 맞아요 네 거기가 진짜 와우 그냥 헬스로도 가야냐 풍차 돌리 그 기구 타면서 갈비뼈가 이렇게 튀어나올 뻔했고 저희가 너무 이렇게 이런 타니까 갑자기 쉴 때 왜 이렇게 아 담 걸리고 그게 나온 게 너무 좋았어요. 고잉 세븐틴의 승관이 형이 언행일치 리허설을 하는데 춤을 췄잖아요. 사실 그 전부터 저희들끼리 막 이러면서 와우. 승관이 형 재밌게 하고 있었잖아요. 근데 그게 캐럿 분들도 아시게끔 이렇게 고잉 세븐틴 통해 나갔다는 게 그게 너무나 좀 재밌지 않았나. 그때 또 잘했어요. 네. 그때 용사 분이가 엄청 춤을 잘 추고 잘 추고 나왔어. 아니 별로 웃기지 않아. 그 사실 현장에서는 굉장히 웃겨요. 사실 말이 안 되는 그 라인들이 많고 그렇죠. 그런데 그 센스로 저희가 해서 반응 호응 해주는 건데 방송을 보니까 막 조명이랑 막 있으니까 괜히 멋있어 보이게 나왔다. 네. 아 근데 얘가 근데 진짜 센스가 너무 좋아. 얘가. 네, 센스가 정말 좋아서. 그나는 눈앞에 지금 제가 또 네. 에피소드를 말씀해드리고 싶네요. 네. 구아 볼륨 넌던 내릴 거야. 구아 강할 때 앞에 메카 라기 어머니는 게스 그거 넌던 게스 구아 릴렛 때가 나니까. 25화? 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 저희 컴백할 때 그 쇼케이스 네. 그 비하인드였는데 네. 저는 아직도 잊지 못해요. 그때 원우 형이랑 우지 형한테 인터뷰를 했었는데 네. 우와, 저희가 인터뷰 진짜 정말 컴퓨터 타자기 컴퓨터 아닙니다. 형은 이제 대답도 안 하셨어요. 그래가지고 이제는 말할 수 있는 거예요. 대답도 안 해줬어요. 아니 근데 어머 씨에게 아, 또 캐럿분들이 골고루 네. 저희 멤버들 얘기를 들어보고 싶어 하실까봐 타이키했는데 네. 그렇게 할 줄은 몰라가지고 아 근데 진짜 저희 아, 그래요? 아 근데 너무 제가 그때 아마 이어폰을 끼고 있었어요. 그거 제가 뒤로 다 살려준 거예요. 아 근데 진짜 근데 재밌었어요. 뒤로 다 살려준 거예요. 근데 진짜 재밌었어요. 다 어떻게 살려주긴 했어 근데 왜냐면은 그런 거 있잖아요. 뭐. 컴백 쇼부 가면은 순간 시간에서 오늘 뭐 하세요? 기대가 되죠? 컴퓨터는 기대가 되죠? 나한테 오면은 디노의 그 물음이 다 편집이 될 수가 있어요. 그쵸, 왜냐면 그쵸, 많은 분량이 있기 때문에 네, 거기서 재미나게 디노를 다 살려준 거예요. 지금. 네, 아, 맞아요. 일단 핑계 잘 들었고요. 네. 한이 맺히신 것 같은데. 아 근데 디노가 진짜 열정을 가지고 이렇게 멤버들이 찍는 모습을 보고 정말 멋있다고 생각을 했거든요. 디노 씨가 이 고잉 진짜 세븐틴을 진짜 엄청 열심히 촬영했어요. 그건 멤버들이 알아주셨으면 좋겠습니다. 네. 진동맨. 고잉 세븐틴에서 찍었던 영상들을 써서 만들었었거든요. 아, 네. 그래서 네. 그래서 저는 그게 가장 기억에 남는 거 같아요. 아, 캐럿분들의 모습을. 그쵸. 맞아. 그 무대에서 찍은 고잉. 그렇지. 막 스타일이 힐링 막 부르고 난리.
그리고 저희가 이제 콘서트 올라가기 전에 네. 구호를 항상 했었잖아요. 아, 네. 구호가 항상 당겼었는데 매번 달라졌어요. 맞아요. 맞아요. 저는 디노 구호가 너무 좋았어요. 디노 아, 구호가 디노, 뭐였죠? 왜요? 아빠니. 그때 네. 처음 구호를 외치는 거라서 네, 네, 네. 조금 떨렸어요. 떨렸어요. 그래서 형들 막 깔끔하게 파이팅 이렇게 짧게 몇 마디 따가워 따가잖아요. 근데 저 그게 약간 부족했었나 봐요. 그래서 자 우리. 우리 잘할 수 있잖아요. 이렇게 하면서 말을 막 대화하는 식으로. 그래서 물어봐. 예. 네. 아 근데 재밌더라고요. 아, 파이팅을. 진짜 너무 네. 지금 한번 구호 한번 외쳐볼까요? 우리 이제 네. 내년 크리스마스니까. 갑자기요? 아, 연말 연말 결산이니까. 연말 결산. 크리스마스 다 겹쳤으니까. 네모 비긴. 오늘은 팬찬. 12월 25일 크리스마스죠. 우리 캐럿들에게서 보답하는 세븐틴이 되고 크리스마스 우리 다 같이 즐겁게 보냈으면 좋겠습니다. 다시 크리스마스도 파이팅! 오케이 시합. 우호하면 호시고 호시하면 구호잖아요. 네. 난요 구호. 아 호시. 호시 안녕하세요. 구호야. 호시 구호는 이렇게 하는 거 한번 보여주세요. 네 제가. 자 잡아보세요. 소리야 다 하자 더 잘해. 아빠 안. 해보방 같은. 예쁘팅 해보 guys. 예쁘팅 라메. 이게 기압이 되게 잘 들어가요. 네, 잘 받아줘. 네. 아, 자, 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 그세 글자에 엄청 많아요. 뭔가 또 그냥 아가 베다가 무슨 레비 anak-anak itu loh guys. 무슨 레비 레비 muda gitu. 정말 너무너무 수고했고. 2018년도 무슨 이거 난타? 화이팅! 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 네. 아, 편지 너무 잘 살려서 감사해요. 그 어느 남 뭐 뭐지? 아 맞아 맞아. 준영이 장난이나 개그를 치면 저희가 약간 썰렁해가지고 이렇게 싹 멈추잖아요. 근데 그걸 또 편집해 주셔가지고 아름 아름 크레이지 러브 노래 그 구절을 따가지고 했었잖아요. 근데 되게 보면서 재밌게 봤거든요. 뭔가 아, 뭔가 진짜 우리로 방송을 만든 듯한 약간 진짜 그런 뭔가 예, 다시 리얼리티를 찍은 느낌이어서 좋았던 것 같고 정말 보기 좋았죠. 네. 난 작업하는 것도 되게 좋았던 것 같아요. 네. 아, 뭔가 진짜 딱 작업하는 거 보여줄 수 네. 있고 프로듀싱하는 것도 딱 정확히 보여줄 수 있고 kalian semua apa episode Ghost yang paling kalian suka yang paling kalian kenang komen bawah oke episode Ghost yang paling kalian suka yang paling nempel kalian komen di bawah. Kalau gue sih paling suka Gose yang episode horror guys, yang The Tech. 이 매력들 중에 좀 이렇게 세 가지를 한번 좀 정해볼까요? 좀 평소에 볼 수 없었던 세븐틴의 뭔가 다른 모습과 아. 좀 더 사생활적인 뭐 그냥 약간 뭐 호러, 미스터리 기도 그거 수가 맞아 큰 매력이었던 것 같아요. 뭐 월드투어를 다니면서 네. 이제 다 직접적으로 이제 콘서트에 오시지 못한 분들까지 저희 월드투어를 같이 다니는 그런 간접 체험을 할 수 있어서 아. 보신 분들을 위해서 네. 정말 좋았던 네. 점이었던 것 같아요. 네. 그리고 마지막 하나 이제 마지막은 예능의 신! 세븐틴의 예능 추사 출연! 박재현 선배님이 굉장히 아끼시고 김보라 선배님이 인정하시고 그 이름 승관! 그냥 뭔가 캐럿들과 우리의 있었죠 하지만 이야 부터 네. 저희가 단 한 번이라도 이거를 뭐 저희끼리 뭐 재밌자고 하는 느낌이 아니라 그렇죠. 캐럿들에게 저희의 재밌는 모습 보여주고 맞아요. 같이 좋아하고 그렇죠. 같이 슬퍼하고 캐럿도 담기고 네. 그렇죠. 아, 그런 모습을 진짜는? 위해서 이게 고잉 세븐틴이 계획된 거였잖아요. 아, 그만큼 네. 고잉 세븐틴 간다 세븐틴 사실 과로가 있어요. 캐럿도 있어요. 우리 캐럿들 Gua harap mereka akan bikin lagi konser gitu ya. Jadi biar Keret dengan sahabat ini bisa kayak melepas kangen tuh. 세 가지를 제가 단어로 좀 줄여봤거든요. 네네. 단어로 사생활 간접 체험 그다음에 추억. 아 사생활 간접 체험 추억. 네 좋습니다. 약간 이어지니까 이상하네요. 사생활 간접 체험. 네. 사생활 간접 체험. 자 그러면은. 아 올해 2017년 동안 이제 활동을 하면서 또 월드 투어도 하고 우리 캐럿분들을 위해서 매주 월요일 호시 10분에 또 이렇게 찾아뵀었잖아요. 네네. 네. 정말 활동하면서 틈틈이도 촬영도 하고 네네. 그리고 또 어떻게 하면 캐럿분들이 되게 좋아하실까. 네네. 되게 고민을 많이 했던 그런 다양한 모습을 되게 많이 보여드리고 싶었는데 네네. 아 이렇게 아쉽게 됐네요. 맞아요. 네. 그렇지만 네? 갑자기 왜 아쉬워? 왜 아쉽냐고요? 왜 아쉬워? 바로 고잉 세븐틴이 잠시 재정비 시간을 갖는다고 합니다. 이게 뭐야? 그러나 여러분들 이게 너무, 뭐야? 너무너무 아니 이게 뭐야? 이게 뭐야? 네. 이게 무슨 일이야? 안 해요.
BDM 없이 BDM 없이 이게 좋아. 언니들이 몇 명 있는데 여기 언니들이 몇 명 있는지 머리띠도 아 근데 아쉽다라는 거죠. 여기서 끝이 아니고요. 그렇죠. 이제 고잉 세븐틴은 2018년에도 계속 되는 겁니다. 아 그런 거예요? 잠시 일단 기대는 거예요? 재정비 후에 아니 이게 뭐야? 네 재정비 후에 아 어떤 어떤 재미있는 씨 저희야 가신 니가 장인 원우 원우 니가 장인 로 니가 장인 니가 가신 나목 같도 편하게 ngomong. 재정비 후에 이제 더 새롭고 재미있는 컨텐츠를 들고 올 건데요. 네네. 어떤 건지 아직 밝혀드릴 순 없지만 네. 많이 기대해 주셨으면 좋겠습니다. 그렇습니다. 저희 캐릭터를 조금만 더 기다려주시면 저희가 더 다양하고 더 재밌는 모습으로 찾아가도록 하겠습니다. 네 맞습니다. 네, 저희 고잉 세븐틴 지금까지 정말 저희 멤버들의 그런 다양한 모습 그리고 자연스러운 모습 많이 보여드렸었는데 네. 2018년에는 더욱더 편안하고 더욱더 재밌는 모습도 많이 보여드릴 거고요. 조금 더 각 잡힌 짜여진 또 재미난 것들도 많이 준비할 테니까 여러분들도 정말 많이 기대해 주셔도 될 것 같습니다. 아, 많이 기대해 주세요. 네 그리고 크리스마스도 그리고 또 올해도 참 저물어가는 이 시점에서 우리 멤버들 다음 한디씩 한번 오글거리죠. 내가 간 망가탁한 위스 메가 안타 산사마 라인 말이 필요 없다 사랑한다. 2018년에 조금 더 재밌어졌으면 좋겠고. 아, 네. 나이스 오 소스윗 그래요? 소스윗 그래요. 2017년 완벽하는데 더 완벽한 남자 되자. 아, 파이팅. 저는 한 해 동안 정말 고생했고 앞으로도 더 고생했으면 좋겠고 우리 앞으로 세븐틴 열심히 함께 네. 더 발전하고 더 멋있는 모습 보여줄 수 있는 그룹이 되기 위해 열심히 노력하자. 네. 파이팅. 2017년에는 진짜 열심히 한 모습이 너무 멋있어 보였고 몸은 안 좋지만 2018년에는 진짜 많이 또 wah, ntar guys, lampu gua mati, gua mau ganti dulu baterainya, oke? Okay? Okay, lanjut guys. 네, 이게 따뜻한 마음 이렇게 해주고 정말 고맙고 그리고 앞으로도 계속 함께 합시다. 함께하자. 또, 야, 빨리 빠팅 또 하고 제가 그 자탄지. 형들이 아무리 장난쳐도. 다 받아줄 수 있는 그런 넓은 큰 동생이 됐으면 좋겠다. 리더 리더로서 많이 힘들 거예요. 안 힘든데? 아씨. 그래서 거짓말. 힘든 것도 잘 견뎌내는 모습 보면 너무 멋있고. 아스카, 바빠 리더 yang baik. 내년에도 힘냈으면 좋겠습니다. 안탑. 망한. 또 덕담을 해주자면. 자기 자신을 조금 더 아끼고 사랑했으면 좋겠습니다. 정말 아끼고 사랑해라. 다이로스 러브 왜 내 자신을 사랑하지 못하냐 그런 생각을 했었는데 어우 좋습니다. 나이스. 우리 오시 형 우리 오시 형 손 한번 잡고 해요. 우리 오시 형 올해 참 우리 아버지를 보면 형이 우리 팀이 있어 너무나 좋다고 생각이 드는데 그 형이 늘 가지고 있는 열정 내년에도 더 보여줬으면 좋겠어요. 항상 2018년도에도 정말 많이 배울 수 있는 네. 제가 정말 오늘 많이 보고 배울 수 있는 그런 원우가 될 수 있도록 됐으면 좋겠습니다. 너 덕담을 해달라니까요. 원우 씨 건강하고 행복하세요. 아, 네, 감사합니다. 오케이 오케이. 도겸이는 2018년 건강하고 행복하고 돈을 많이 벌었으면 좋겠어. 아 더더더 네. 아 그만 라기 꾸랑 일단 욕을 하는데요. 네 딴거 2010년 동안 한 해 동안 너무나도 일단 수고 많았고 그리고 번호니가 제가 사실 커가는 걸 보면서 되게 뭔가 마음이 이상해요. 아 되게 어렸을 때부터 봤는데 아 벤디스 디바 정말 연습생 때 이렇게 본 작은 번호니가 이렇게 더 멋있어지고 Mereka tuh udah kayak keluarga loh guys, kayak dari kecil tuh kayak udah sama-sama gitu bertahun-tahun sebelum debut. 번호니가 할 수 있는 그런 하고 싶은 것도 다 했으면 좋겠고 그런 아 terharu. Kenapa sedih? Jangan sedih. 그냥 행복한 일들이 가득했으면 좋겠다 그런 형의 마음이 있어. 아, sangat mengharukan. 자 이렇게
멤버들 서로 독담을 이렇게 해봤는데요. 네. 오늘 이렇게 공유세븐틴 연말 결산하면서 어땠는지 소감도 이렇게 한 번씩 좀 들어봐도 될 것 같아요. 네. 뭔가 2017년도에 이런 일이 있었다라는 걸 제가 5년 있다, 10년 있다가도 공유세븐틴 영상을 보면서 아 이랬구나라고 뭔가 추억을 되새김질할 수 있는 정말 좋은 영상인 것 같아서 굉장히 뿌듯하고 사실 더 좋은 컨텐츠와 더 좋은 모습들 또 처음 보는 모습들, 색다른 모습들 다 보여드릴 수 있는 컨텐츠가 되었으면 좋겠고요. 또 오늘 이렇게 또 크리스마스를 기념해서 멤버들과 함께 이런저런 얘기하니까 또 기분이 너무 좋네요. 네, 승기 씨도 좋은 모습 기대하겠습니다. 우리 성장하는 모습이 담고 있고 되게 뭔가 나중에 시간 지나면 보면 또 마음이 따뜻해지고 그리고 팬분들이랑 같이 성장하는 거 느끼니까 기분 너무 좋아요. 2018년도 더 멋진 사람 되도록 노력하겠습니다. 이야, 멋있습니다. 나이스. 우리 원호 씨. 네. 2018년에도 더 이제 화이팅해서 많은 컨텐츠들을 보여드려야죠. 네. 정말 좋은 시간이었던 것 같아요. 네. 네. 다음에도 또 이런 시간을 많이 가지도록 하겠습니다. 네. 정말 2017년. 저희 세븐틴에게 정말 소중한 그런 한 해였던 것 같고요. 저희 2018년에는 더욱더 좋은 모습도 많이 보여드릴 테니까 네, 많이 사랑해주시면 감사하겠습니다. 네, 좋은 모습으로 다시 돌아오도록 하겠습니다. 네, 네, 네. 네. 네 지금까지 2017 공유세븐틴 야, 우다한 가이스. 저는 MC 도겸, 원우, 호시였습니다. 공유세븐틴 계속된다! 후! 세븐틴 감사합니다! 세븐틴 지압! 와... 이렇게 둘이서 하하하. So guys, lah dia video Natal spesial dari Seventeen. Gue sih itu 17. Gue sangat happy karena Seventeen itu kayak mengandung bawang juga, tapi bisa bikin happy, ceria juga. Dan sangat-sangat menghibur hari Natal gue ini. Dan thank you so much sudah menemani hari Natal gue untuk kalian semua juga. Untuk kalian silahkan subscribe. Karena gue akan tonton ceritanya, coba tonton mereka. Nanti gue coba tuliskan semuanya. Sekali lagi, Merry Christmas dan juga Happy New Year, guys. Bye-bye.